దేవుని యొక్క ఏర్పాట్లు మనము అనుకున్నట్టుగా ఉండవు కొన్నిసార్లు. ఎప్పుడు పెట్టిన దైవం ప్లాన్ దాసనాలు కూడా చేయించి తన వేలులోకి దేవుడు తన పరిచర్యను కార్యాలను వెంటనే మనం అనుకున్న ప్రణాళికను మార్చి తనకు నచ్చిన రీతిలో చేసుకుంటాడు. ഇന്ന് ഈ വൈകിട്ട് ഇങ്ങനെ നമുക്ക് ദൈവസന്നിധിയിൽ കൂടി കർത്താവിനെ സ്തുതിപ്പാനും പാടുവാനും പ്രാർത്ഥിപ്പാനും കിട്ടിയ സമയം വളരെ അനുഗ്രഹിക്കപ്പെട്ടതാണ്. ఈ రోజు ఈ సాయంత్రం ఈ విధంగా కూడి దేవునికి స్తుతిస్తూ పాటలు పాడి ఆయన మహిమపరచడం అనేది దీవెనకరమైన సమయం ఇది మనందరికీ. ഈ കൂട്ടത്തിന് ഇന്ന് സന്തോഷവും ചൈതന്യവും കൂട്ടിത്തരുന്നതാണ് ആന്ധ്രയിൽ വന്ന നമ്മുടെ സഹോദരന്മാരും സഹോദരിയുമായിട്ടുള്ള ഈ കമ്പനി, ഈ കൂട്ടം. ఈ రోజు మనం ఏ విధంగా కూడి దేవుని స్తుతించడానికి ఒక రకమైన ఉజ్జీవం కలిగి ఉండడానికి కారణం ఏంటంటే ఆంధ్రప్రదేశ్ మన మధ్యకు సహోదరులు మరియు ఒక సహోదరి వచ్చి ఉంటారు. ശരിയായ നിലയിൽ ഈ ട്രെയിനിങ്ങിന്റെ ഒഫീഷ്യൽ ബിഗിനിങ് നാളെ രാവിലെ തൊട്ടാണ്. నిజానికి చెప్పాలి అంటే రేపు ఉదయం నుండి ఈ ట్రైనింగ్ అనేది ప్రారంభం అవుతుంది అఫీషియల్ గా. ഇന്നലെ 11 സഹോദരന്മാരും ഇന്ന് 5 പേരും 11 പേരും 10 സഹോദരന്മാരും ഒരു സഹോദരിയും 5 പേരും. నిన్న 11 మంది, ఈ రోజు 5 మొత్తం 16 మంది చేరి వచ్చి ఉన్నారు. ഇന്ന് പകലത്തെ ക്ലാസ്സിൽ നമ്മുടെ പ്രിയ തോമസ് സഹോദരൻ 23-ാം സങ്കീർത്തനത്തെ അടിസ്ഥാനമാക്കി യഹോവ നമ്മുടെ ഇടയൻ നല്ലൊരു ക്ലാസ് നമ്മുടെ ദേവദാസന്മാർക്ക് നൽകുണ്ടായി. నిన్నటి దినాన తోమస్ సహోదరుడు 23వ కీర్తనలో నుండి యెహోవా నా కాపరి అన్న అంశం మీద చాలా చక్కగా దైవజనులకు ఆ అంశాన్ని ఆయన వివరించున్నారు. നമ്മുടെ ഇവിടെയുള്ള ഈ എല്ലാ സഹോദരന്മാരും അവരിൽ തന്നെ കഴിവും കൃപയുള്ളവരാണ്. ఇక్కడున్న ఆంధ్ర నుండి వచ్చిన సహోదరులందరూ కూడా వారిలో దేవుడు అనుగ్రహించిన కృప వరం అనేది ఉంది. 4 മിഷൻ സെന്ററിലുള്ള സഹോദരന്മാരാണ് ഇവരെ. പലരും വന്നിട്ടില്ല. ചുരുക്കമായ ആളുകളെ നമുക്ക് അക്കോർഡ് ചെയ്യാൻ കഴിയുള്ളൂ. അതുകൊണ്ട് നമ്മൾ നമ്പർ ചുരുക്കി. ఆంధ్రప్రదేశ్ లో ఉన్న 4 మిషన్ సెంటర్స్ నుండి సహోదరులు వచ్చి ఉన్నారు. చాలా మంది రావాల్సింది, కానీ తక్కువ మందికి మనము వసతి ఏర్పాటు చేయగలిగాం కాబట్టి తక్కువ మంది వచ్చారు. നമ്മൾ ആരംഭിച്ച ആദ്യത്തെ സെന്റർ ആണ് గుమ్మకోట എന്ന് പറയുന്ന സ്ഥലം. క్రిస్టియన్ మినిస్ట్రీస్ తరపున ఆంధ్రప్రదేశ్ లో ప్రారంభించిన మొదటి సెంటర్ ఏదంటే అది గుమ్మకోటలో ప్రారంభించారు. അവിടെ നിന്ന് ഇന്ന് 5 പേർ ഇവിടെ ഉണ്ട്. గుమ్మకోట ప్రాంతం నుండి ఇక్కడికి 5 వచ్చి ఉన్నారు. അതിലൊരാളാണ് അബ്രഹാം വന്ന് സാക്ഷി പറയുകയും പാടുകയും ചെയ്തു. అందులో 5 ఒకరే అబ్రహాము. ఆయన ముందుకు వచ్చి సాక్ష్యం చెప్పడం, పాట పాడడం మీరు విన్నారు, చూశారు. ഒരു പുതിയ മേഖലയിലേക്ക് സുവിശേഷം ചെല്ലുകയും ആ വചനം അവരിൽ പ്രവർത്തിക്കുകയും അവർക്ക് സുവിശേഷം വിളിച്ചു നൽകി പുതിയ നിയമപ്രകാരം എഴുന്നേറ്റ് നിന്ന് സാക്ഷി പറഞ്ഞ് സഭകൾ ഉണ്ടാകത്തക്ക നിലയിൽ ദൈവം ഇവരിൽ പ്രവർത്തിച്ച് അവരെ വേല ചെയ്തുകൊണ്ടിരിക്കുകയാണ്. ఒక నూతన విధానమైన పరిచర్య భాగంలో సువార్త వారిలో ప్రకాశించింది, వారికి కృపనిచ్చింది. నూతన నిబంధన బోధ ప్రకారమైన పరిచర్య చేసి లేచి సాక్ష్యం చెప్పడానికి కూడా దేవుడు వారిలో కార్యం జరిగించున్నాడు. അവർ മാത്രമല്ല ഇതുപോലുള്ള വിശ്വാസം ഇതേ ലോകം മുഴുവൻ വേർപെട്ട വചനത്തിന്റെ സത്യം സ്വീകരിച്ച സ്ഥലം സഭകൾ ഒരേ നിലയിൽ സിമ്പിളായ നിലയിൽ കർത്താവിൽ വിശ്വസിച്ച് കർത്താവിനെ ആരാധിക്കുന്നു എന്നുള്ളത് കേരളത്തിലും വന്ന് അവർ കണ്ട് അത് അവരുടെ വിശ്വാസത്തിന് ബലവും പ്രത്യാശയും നൽകും. അതാണ് ഈ ട്രെയിനിങ് ഒരു ഗുണം. ఈ యొక్క ట్రైనింగ్ వలన వచ్చిన మొదటి ప్రయోజనం ఏంటంటే ఆంధ్రప్రదేశ్ లో మాత్రమే కాదు, కేరళలో కూడా ప్రభువునందు విశ్వాసం ఉంచి దేవునికి పాడి స్తుతిస్తూ విశ్వాసంలో జీవిస్తున్న కొంతమంది సంఘములను చూచి మేము కూడా నేర్చుకోవడానికి వచ్చినట్టు ఈ యొక్క ట్రైనింగ్ లో ప్రయోజనం. ദൈവം ഒത്തിരി പേരെ വിളിച്ചു വേർതിരിച്ചിട്ടുണ്ട്. നാളെ കുറഞ്ഞപക്ഷം നമുക്ക് ഇവരിൽ നിന്ന് കുറച്ചുകൂടെ കേൾക്കുകയും ദൈവത്തെ സ്തുതിപ്പാൻ ഇടയാകുകയും ചെയ്യട്ടെ. దేవుడు చాలా మంది పిలుచున్నాడు. అయితే వీళ్ళకి దేవుని చిత్తం అయితే రేపటి దినాన కొంతమంది నుండి మనము మరిన్ని విషయాలు విందాం. ഇന്നത്തെ അല്പസമയത്തെ ചിന്തയ്ക്കായി നമുക്ക് 1 കൊരിന്ത്യർ 9-ാം അധ്യായത്തിൽ നിന്ന് ഒരു വേദഭാഗം വായിക്കാം.
ఈ రోజు కొద్ది నిమిషాల ధ్యానంకై మొదటి కొరింథీ పత్రిక 9వ అధ్యాయం వరకు చదువుకుందాం. ഇരുപത്തി നാലാം വാക്യം എടുത്താട്ടെ. 1:9-24. మొదటి కొరింథీ 9వ అధ్యాయపు 24వ వచనం. పరిగెత్తు వారందరూ పరిగెత్తుతురు గాని ఒక్కడే బహుమానము పొందునని మీకు తెలియదా? అటువలే మీరు బహుమానము పొందినట్లుగా పరిగెత్తుడి. ഇതേ സുവിശേഷകന്മാർക്കുള്ള ട്രെയിനിങ്ങിന്റെ ഭാഗമായ ഒരു സെഷൻ ആയതുകൊണ്ട് എന്റെ പ്രധാനമായ ആ താല്പര്യം ദൈവവചനത്തിൽ കൂടെ സുവിശേഷകന്മാരായിരിക്കുന്നവർക്ക് ഒരു പ്രത്യേക ബലവും ധൈര്യവും അറിവും ഉത്തേജനവും തീരുമാനവും ഉണ്ടാകണം. മാത്രമല്ല കേൾവിക്കാരായ എല്ലാ വിശ്വാസികളിലേക്കും ഈ മെസ്സേജ് ఇరంగిచలం. ఇది ప్రస్తుతానికి ట్రైనింగ్ కి వచ్చిన సువార్థికులు, దేవుని సేవలో ఉన్నవారు ఎక్కువ మంది ఉన్నారు కనుక వారికి ఉద్దేశించి వారికి ఉత్తేజపరచడానికి, ఉజ్జీవపరచడానికి, ప్రోత్సహించడానికి ఒక అంశముగా ఇది తీసుకున్నాను. వారికి మాత్రమే కాదు, కూడి వచ్చిన మిగతా విశ్వాస సమూహానికి కూడా అదే విధంగా ఉండేలాగా నేను ఈ అంశాన్ని తీసుకున్నాను. നാം വായിച്ചതോടുകൂടെ ഇതിലെ അവസാന ഭാഗമായിരിക്കുന്ന ആ ഒരു ക്യാപ്ഷൻ ഇംഗ്ലീഷിൽ 2, 4, 6 വാക്കുകളും മലയാളത്തിൽ 1, 2, 3, 4 വാക്യങ്ങളും 4 വാക്കുകളും ആ ലാസ്റ്റ് ക്യാപ്ഷൻ നിങ്ങളും പ്രാപിപ്പാൻ തക്കവണ്ണം ഓടുവേ. 24వ వచనపు చివరి భాగం చూడండి. అటువలే మీరు బహుమానము పొందునట్లుగా పరిగెత్తుడి. Praise the Lord. ദൈവത്തിന്റെ വചനം വിശുദ്ധന്മാരെയും വിശുദ്ധമതികളെയും വിശ്വാസികളെയും പ്രബോധിപ്പിക്കുന്ന ഒരു ക്യാപ്ഷനാണ്. എന്താണ് ആ ക്യാപ്ഷൻ? നിങ്ങളും പ്രാപിപ്പാൻ തക്കവണ്ണം, ആ വിധി പ്രാപിപ്പാൻ, so run that you may obtain. విశ్వాసులైన మనకు, పరిశుద్ధులైన మనకు, స్వార్థ చేస్తున్న మనందరికీ దేవుని యొక్క వాక్యం హెచ్చరిస్తున్న మాట ఏంటంటే, అటువలే మీరు బహుమానం పొందినట్లుగా పరిగెత్తుడి. നിങ്ങളും പ്രാപിപ്പാൻ തക്കവണ്ണം ഓടുവിൻ. మీరు పొందునట్లుగా పరిగెత్తుడి. അപ്പോൾ വേലക്കാരായിരിക്കുന്ന നാം എന്തിനു ഓടണം? പ്രതിഫലം കിട്ടുവാൻ, ഉദ്ദേശിച്ചിലെത്തുവാൻ, കിരീടം പ്രാപിപ്പാൻ. അപ്പോൾ ഓടുന്നതിന് നമുക്കൊരു ലക്ഷ്യമുണ്ട്. మనము దేవుని సేవకులముగా ఉన్న మనము పరిగెత్తాలి. ఎందుకు పరిగెత్తాలి? బహుమానం పొందినట్లు పరిగెత్తాలి. అంటే మన ఒక పందెంలో లక్ష్యము, గురి మనకు ఉండినట్లు పరిగెత్తాలి. 24ാം വാക്യം, ഓട്ടക്കളത്തിൽ ഓടുന്നവർ എല്ലാവരും ഓടുന്നുവെങ്കിലും ഒരുവനെ ബിരുദം പ്രാപിക്കുന്നു ഉള്ളൂ എന്ന് അറിയുന്നില്ലയോ? 24వ వచనం, పందెపు రంగమందు పరిగెత్తు వారందరూ పరిగెత్తుదురు కానీ ఒక్కడే వ్యక్తిగతంగా మనం అన్వయించుకుంటే, నేను అటువలే నేను బహుమానం పొందినట్లుగా పరిగెత్తుదును. സുവിശേഷ വേലയിൽ ഈ ഓട്ടക്കളത്തിൽ ഒരുപാട് ദാസന്മാർ ഓടുന്നുണ്ട്. പക്ഷെങ്കിൽ എനിക്ക് ആ കിരീടം വേണം എന്നുള്ള ലക്ഷ്യത്തോടെ ഫോക്കസ്ഡ് ആയിട്ടുള്ള ഒരു ക്രിസ്ത്യൻ മിനിസ്ട്രി, ക്രിസ്ത്യൻ ലൈഫ് ദൈവം നമ്മളിൽ നിന്ന് ആഗ്രഹിക്കുന്നുണ്ട്. దేవుడు మన నుండి ఎలాంటి జీవితాన్ని ఆశిస్తున్నాడు అంటే, ఈ క్రైస్తవ జీవితంలో సువార్త పరిచర్యలో వేల కొలదిగా జనాలు పరిగెడుతున్నారు, కానీ ఆ బహుమానము, కిరీటము పొందుకున్న వ్యక్తిగా పరిగెట్టేటట్టు నన్ను ఆశిస్తున్నాడు దేవుడు. ഈ ഓട്ടത്തെ കുറിച്ച് 14ാം വാക്യം മുതൽ അപ്പോസ്തലനായ പൗലോസ് പറഞ്ഞ ശേഷമാണ് നിങ്ങളും പ്രാപിക്കാൻ തക്കവണ്ണം ഓടുവിൻ എന്ന് പറയുന്നത്. ఈ పందెం గురించి 14వ వచనం నుండి పౌలు చెప్తూ 24వ వచనంలోకి వచ్చినప్పటికీ ఆ పరుగు పందెంలో మీరు గెలుచున్నట్లు పరిగెత్తుడి అని చెప్తున్నాడు. ഈ ഓട്ടക്കളത്തിൽ ഓടുന്നവർക്ക് ഒരു സന്ദേശമുണ്ട്. ആ സന്ദേശം എന്താണെന്നാണ് 14ാം വാക്യത്തിൽ പറയുന്നത്. ఈ యొక్క పందెంలో పరిగెడుతున్న వారికి ఒక వర్తమానం ఉంది. ఆ వర్తమానం ఏమిటి అనేది 14వ వచనంలో చెప్పబడింది. 16 నుండి 14ാമത്തെ വാക്യം, ഞാൻ സുവിശേഷം അറിയിക്കുമെങ്കിൽ എനിക്ക് പ്രശംസിപ്പാനൊന്നുമില്ല, നിർബന്ധം എന്റെ മേൽ കിടക്കുന്നു. ഞാൻ സുവിശേഷം അറിയിക്കുന്നില്ല എങ്കിൽ എനിക്ക് అయ్యో కష్టం. నేను సువార్తను ప్రకటించుచున్నాను, నాకు అతిశయ కారణం లేదు. సువార్తను ప్రకటింపవలసిన భారము నా మీద మోపబడి ఉన్నది.
అయ్యో నేను సువార్తను ప్రకటింపకపోయినా నాకు శ్రమ. ഞാനത് മനഃപൂർവ്വം നടത്തുന്നുവെങ്കിൽ എനിക്ക് പ്രതിഫലമുണ്ട്. മനഃപൂർവ്വം അല്ലെങ്കിലും കാര്യം എന്നിൽ വഴമേൽപ്പിച്ചിരിക്കുന്നു. ఇది నేను ఇష్టపడి చేసినట్లా నాకు జీతం దొరుకును, ఇష్టపడకపోయినను గృహ నిర్వాహకత్వము నాకు అప్పగింపబడెను. സുവിശേഷം അറിയിക്കുക എന്നുള്ള ആ ദൗത്യം കർത്താവ് എന്റെ മേൽ പതിച്ചിരിക്കുന്നു, ഏൽപ്പിച്ചിരിക്കുന്നു എന്നുള്ള അറിവും ബോധവും ഒരു സുവിശേഷകന്, ഒരു വിശ്വാസിക്ക് ഉണ്ടായിരിക്കേണ്ടതിന്റെ ആവശ്യകത ഇവിടെ പറയുകയാണ്. ఇక్కడ నేను సువార్త చెప్పబడాలి, సువార్తను చెప్పాలి అనే మిషన్ దేవుడు నాకు ఇచ్చాడు అన్న గొప్ప బోధ నాకు ఉండాలి అన్నది ఈ 16-17 వచనాలు మనకు గుర్తు చేస్తుంది. എബ്രായ ലേഖനം 2-ാം അധ്യായത്തിൽ സ്വന്തം ജീവൻ നൽകി വിലയ്ക്ക് വാങ്ങിയ ഇത്ര വലിയ രക്ഷയെ നമുക്ക് എങ്ങനെ അലക്ഷ്യമാക്കാൻ കഴിയുമെന്ന് ചോദിക്കുന്നുണ്ട്. ఎబ్రీ పత్రిక 2వ అధ్యాయంలో తన సొంత రక్తమును చిందించి జీవమునిచ్చి మనకిచ్చిన ఈ ఉచిత రక్షణను నిర్లక్ష్యం చేస్తే మనం ఎలా తప్పించుకోగలమన్న ప్రశ్న ఉంది. കാൽവരിയിലെ ക്രൂശിൽ സ്വന്തം രക്തം ചിന്തി അവസാന തുള്ളി വരെ ഊറ്റി വീണ്ടെടുത്ത ഈ രക്ഷ കർത്താവ് നമ്മിൽ പകർന്നിട്ട് സ്വർഗ്ഗാരോഹണം ചെയ്യുന്നതിന് മുമ്പ് പറയുന്നത്, നിങ്ങൾ സകല ലോകവും പോയി ഈ സുവിശേഷം പ്രസംഗിക്കുക. కలవరి శిలువలో తన అమూల్యమైన రక్తాన్ని చివర బొట్టు వరకు మన కొరకు కార్చి ఇచ్చిన ఈ రక్షణ యేసు ప్రభువును మనం విడిచి పరలోకానికి ఆరోహణం అవడానికి ముందు సర్వలోకములకు వెళ్ళి ప్రకటించుడి అన్న ఈ రక్షణ పొందకుండా మనం ఎలా తృణీకరించగలం? പൗലോസ് അപ്പോസ്തലൻ പറയുമ്പോൾ എന്നെ വിശ്വസ്തനെന്ന് ഈ ശുശ്രൂഷ എന്റെ പക്കൽ ഏൽപ്പിച്ചിരിക്കുന്നു. യേശുക്രിസ്തു പാപികളെ രക്ഷിപ്പാൻ ലോകത്തിൽ വന്നു എന്നുള്ളത് വിശ്വാസ്യവും എല്ലാവരും അംഗീകരിപ്പാൻ മതിയായ വചനം തന്നെ. పౌలు చెప్తున్నాడు, నన్ను ఈ పరిచర్యకు నమ్మకముగా ఇచ్చి ఈ పరిచర్య బాధ్యతను నాకు అనుగ్రహించినాడు. పాపులను రక్షించడానికి క్రీస్తు యేసు లోకమునకు వచ్చిన వాక్యము నమ్మదగినదియు పూర్ణ అంగీకారమునకు యోగ్యమైనది లేదని చెప్తున్నాడు. ആ മെസ്സേജിനെ, സുവിശേഷത്തിന് പ്രസംഗിയായി എന്നെ നിയമിച്ചിരിക്കുന്നു. ఆ సువార్తను ప్రకటించడానికి ప్రసంగికుడిగా నన్ను నియమించి ఉన్నాడు. കർത്താവ് ഏൽപ്പിച്ചു പോയ ഒരു വലിയ കൽപ്പനയാണ്, ഇതെന്റെ ഉത്തരവാദിത്തമാണ് എന്നുള്ള വ്യക്തിപരമായ അറിവും വിശ്വാസവുമാണ് അപ്പോസ്തലനായ പൗലോസിനെ ഈ ഓട്ടക്കളത്തിൽ നിർത്തിയിരിക്കുന്നത്. అపోస్తలుడైన పౌలును ఈ పరుగు పందెంలో నిలబెట్టింది ఏమిటంటే, నేను స్వార్థను ప్రకటించాల్సిన బాధ్యత నా మీద మోపబడింది అన్న ఆ బోధనే తనకు పందెంలో నిలబెట్టింది. ആ 16ാം വാക്യം ഒന്നുകൂടെ നോക്കിക്കട്ടെ. 16వ వచనం మరొకసారి చదువుదాం. ഞാൻ സുവിശേഷം അറിയിക്കുന്നു എങ്കിൽ എനിക്ക് പ്രശംസിപ്പാൻ ഒന്നുമില്ലെന്ന് പറഞ്ഞാൽ അത് എന്റെ മേൽ ഏൽപ്പിച്ചിരിക്കുന്ന ഒരു ഉത്തരവാദിത്തമാണ്, ഡെയിലി റൊട്ടീനാണ്. അതെനിക്ക് പ്രശംസിക്കാനല്ല, അതെന്റെ ഉത്തരവാദിത്തമാണ്. അത് ഞാൻ ചെയ്തേ മതിയാകുള്ളൂ. 9:16లో నేను సువార్తను ప్రకటించుచున్నాను, నాకు అతిశయ కారణము లేదు అంటే అర్థం ఏమిటంటే, ఇది నా మీద మోపబడిన బాధ్యత, భారం. ఇందులో నేను చేస్తున్నంత మాత్రాన గర్వించడానికి అతిశయించడానికి ఏం లేదు అంటున్నాడు. പക്ഷേ താൻ റിപ്പീറ്റ് ചെയ്യുന്നത് നിർബന്ധം എന്റെ മേൽ കിടക്കുന്നു. అయితే పౌలు ఏమంటున్నాడు అంటే, ప్రకటించాల్సిన భారము నా మీద మోపబడి ఉంది అని చెప్తున్నాడు. എന്താണ് അവിടുത്തെ നിർബന്ധം? అక్కడ పౌలు ఏం చెప్తున్నాడు? నన్ను ఇంగ్లీషిൽ ఫర్ నెసెసిటీ ఈస్ లేడ్ అపాన్ మీ. ఏమంటున్నాడు? ప్రకటించాల్సిన భారము, ప్రకటించాలి తప్పకుండా అన్న భారం నా మీద మోపబడింది అంటాడు. സുവിശേഷം അറിയിക്കേണ്ട നെസസിറ്റി എന്താ എന്റെ മേലുള്ളത്? సువార్తను ప్రకటించాల్సిన భారం నా మీద ఏముంది? സഹോദരന്മാരെ, ജീവിതത്തിന്റെ വഴിമുട്ടി അടുത്തെന്ത് ചെയ്യണമെന്ന് അറിയാതെ ഒരു കയറിൽ തൂങ്ങി മരിക്കാൻ തീരുമാനിച്ചിരിക്കുന്ന ഒരു വ്യക്തിക്ക് രക്ഷയ്ക്കായിട്ടുള്ള ഒരേ ഒരു മാർഗം സുവിശേഷമാണ്. సోదరులారా, జీవితంలో ఏం చేయాలో తెలియకుండా తనకు తాను ఆత్మహత్య చేసుకో
సిద్ధమవుతున్న ఒక వ్యక్తికి జీవితంలో లక్ష్యం ఏమైనా ఉందా అంటే అది సువార్త ద్వారా మాత్రమే వ్యక్తి రక్షించగలరు. ആ സുവിശേഷം അറിയിക്കേണ്ടത് നെസസിറ്റി എങ്ങനെ ഏൽപ്പിച്ചിരിക്കുന്നു എന്നുള്ള ആത്മഭാരവും അറിവും ഒരു വിശ്വാസിക്കും ഒരു വേലക്കാരനും ഉണ്ടായിരിക്കണം. ఆ సువార్త ప్రకటించాల్సిన అవసరత నాకు ఇవ్వబడింది, భారము నా మీద మోపబడింది అనే వ్యక్తిగత జ్ఞానము ప్రతి విశ్వాసికి అవసరం. ഒരു വ്യക്തിയെ നാം കാണുമ്പോൾ ഓർത്തുകൊള്ളണം, ഞാനും നിങ്ങളുമായിരിക്കും അവസാനത്തെ സുവിശേഷം ആ വ്യക്തിയുടെ ജീവിതത്തിൽ അവന്റെ നെസസിറ്റി മനസ്സിലാക്കി അവന് വേണ്ടി പ്രാർത്ഥിച്ച് സുവിശേഷം പറഞ്ഞ് അവനെ രക്ഷയിലേക്ക് നടത്തിയില്ല എങ്കിൽ അവൻ നശിച്ചു പോകുമ്പോൾ അവന്റെ രക്തവും അവന്റെ ജീവനെ കുറിച്ചുള്ള ഉത്തരവാദിത്വം ഒരു വിശ്വാസിയുടെ മേൽ ഉണ്ട് എന്നുള്ള അറിവിലാണ് നെസസിറ്റി എന്ന് അവിടെ പറഞ്ഞിരിക്കുന്നത്. ఈ అవసరత అంటే ఏమిటి? సువార్త ప్రకటించాల్సిన అవసరత అంటే ఒక వ్యక్తిని ఒక విశ్వాసి చూచినప్పుడు ఇదే ఆ వ్యక్తికి చివరిసారిగా రక్షణ ప్రకటించాల్సిన అవసరతేమో ఆ వ్యక్తి అవసరత గుర్తించి సువార్త ప్రకటించి ప్రభు యొద్దకు నడిపించాల్సిన బాధ్యత నీకు నాకు ఉంది. ఒకవేళ చేయని పక్షాన ఆ వ్యక్తి రక్తపు లెక్క, జీవితపు లెక్క దేవుణ్ణి అడుగుతాడన్న వ్యక్తికి జ్ఞానం ఉండాలి. നിങ്ങൾ കഥകൾ കേട്ടിട്ടുണ്ട്, സ്റ്റോറികൾ. మీరు కథలు వినున్నారు చాలా. കയറ് കെട്ടി കസേരയിൽ നിന്ന് ആ കയറ് കഴുത്തിലിട്ട് കാലുകൊണ്ട് കസേര തട്ടിക്കളഞ്ഞ് മരിക്കാൻ തക്കോണം തയ്യാറെടുത്ത് ലാസ്റ്റ് മിനിറ്റിൽ രക്ഷപ്പെട്ട ആളുകളുടെ കഥകളും നാം കേട്ടിട്ടുണ്ട്. మనము ఒక కుర్చీ ఎక్కి పైన ఒక తాడు కట్టి ఫ్యాన్ కో దేనికో తాడు కట్టి చివరి మినిట్ లో ఆ చైలు అడ్డంకి జరిగిపోతే తనకు తాను ఆత్మహత్య అంటారు కదా, ఆ ఆత్మహత్య చేసుకునే సమయంలో సువార్త విని రక్షణ పొందిన వారి కథలు చాలా విని ఉంటాం. ആ കയറ് കെട്ടി കാല് തട്ടുന്നതിന് മുമ്പേ കഥകൾ കേട്ട ശബ്ദ മുഖാന്തരം ഇറങ്ങി വന്ന് സുവിശേഷ മുഖാന്തരം രക്ഷപ്പെട്ട് സാക്ഷ്യം പ്രാപിച്ച ആളുകളുടെ സാക്ഷ്യം നമുക്ക് കേൾക്കാൻ കഴിയും. ఆ చైలు అక్కడి నుంచి మూవ్ అవ్వడానికి మునిపే ఎవరో తలుపు తడితే అది తెరిచి సువార్త విని రక్షణ పొందిన వారి సాక్ష్యాలు ఎన్నో ఉన్నాయి, విని ఉన్నారు. ആ മനുഷ്യന്റെ ബ്രത്തടിക്കുന്നതിന് മുമ്പേ അവൻ രക്ഷിക്കപ്പെടണമെന്നുള്ള ആത്മഭാരമാണ് ആ നെസസിറ്റി, ഭാരം എന്റെ മേൽ ഇരിക്കുന്നു എന്നുള്ളത്. ఆ వ్యక్తి తన యొక్క చివరి శ్వాస విడవడానికి ముందే రక్షింపబడాలి, ఆ వ్యక్తికి సువార్తను అందించాలి అన్న అవసరతను కూర్చున్న బోధే భారం. സുവിശേഷം അറിയിക്കേണ്ടതിന്റെ ഉത്തരവാദിത്വ ബോധം സുവിശേഷകന്മാരിലും വേലക്കാരിലും കുറഞ്ഞിരിക്കുന്ന ഒരു കാലത്താണ് നാം ജീവിക്കുന്നത്. సువార్తను ప్రకటించాల్సిన భారము సంఘములో ఉన్న సువార్థికులతో, పెద్దలతో, దేవుని సేవకులతో నాది కాదు అనుకుంటున్న వారి తరంలో జీవిస్తున్నాం మనం. കർത്താവേ ആത്മഭാരം തരണമെന്ന് പ്രാർത്ഥിക്കേണ്ട ഒരു കാലഘട്ടത്തിലാണ് നാം ജീവിക്കുന്നത്. ప్రభువా సువార్త ప్రకటించే ఆ భారం నాకు దయచేయు అంటూ ప్రార్థించని వారి తరంలో జీవిస్తున్నాం. അനേക ഭാരമുള്ള ദേവദാസന്മാരുടെ, വേലക്കാരുടെ, ജോലിക്കാരുടെ ആ കണ്ണുനീരും ഭാരവും മുഖാന്തരം എത്രയോ സുവിശേഷ പ്രവർത്തനങ്ങൾ ഇന്ന് ഭാരതത്തിൽ നടക്കുന്നുണ്ട്. భారతదేశంలో ఇప్పటికీ ఎంతో మంది దేవుని సేవకుల కన్నీటి ప్రార్థన భారభరితమైన పరిచర్య ద్వారానే ఇప్పటికీ పరిచర్య భారతదేశంలో కొనసాగుతుంది. ఈ ఉత్తరవాదబోధం നമ്മളിൽ ഉണ്ടോ? ఈ యొక్క సువార్త ప్రకటించాల్సిన భారము బాధ్యత మనలో ఉందా? రోమాలేఖనం 9వ అధ్యాయത്തിന്റെ 2వ వాక్యం. రోమా పత్రిక 9వ అధ్యాయపు 2వ వచనం. എനിക്ക് വലിയ ദുഃഖവും ഹൃദയത്തിൽ ഇടപെടാതെ നോവുമുണ്ട് എന്ന് എന്റെ മനസ്സാക്ഷി എനിക്ക് പരിശുദ്ധാത്മാവിൽ സാക്ഷിയായിരിക്കുന്നു. నాకు బహు దుఃఖమును నా హృదయములో మానని వేదనయు కలవు. క్రీస్తునందు నిజమే చెప్పుచున్నాను, అబద్ధమాడుటలేదు. పరిశుద్ధాత్మ యందు నా మనస్సాక్షి నాతో కూడా సాక్ష్యం ఇచ్చుచున్నది. പൗലോസ് അപ്പോസ്തലന്റെ ഹൃദയത്തിലെ ദുഃഖവും മനോഭാരവും എന്താണെന്ന് 3ാം വാക്യത്തിൽ നാം വായിക്കുന്നു. పౌలు యొక్క మనస్సాక్షిలో ఉన్న దుఃఖము, భారానికి కారణం ఏమిటి అనేది 3వ వచనంలో చూస్తున్నాం. ജഡപ്രകാരം എന്റെ ചാർച്ചക്കാരായ എന്റെ സഹോദരന്മാർക്ക് വേണ്ടി ഞാൻ തന്നെ ക്രിസ്തുവിനോട് വേർപെട്ട് ശാപഗ്രസ്തനാകാൻ ഞാൻ ആഗ്രഹിക്കുന്നു. దేహ సంబంధులైన నా సహోదరుల కొరకు నేను క్రీస్తు నుండి వేరే శాపగ్రస్తులున్నా ఉండకూడదును. അവർ രക്ഷിക്കപ്പെടണം. 10ന്റെ 2ാം 1-2 వాక్యం. 10వ అధ్యాయపు 1-2 వచనాలు. రోమా 10:1-2 వచనాలు. సహోదరులారా,
ఇశ్రాయేలీయులు రక్షణ పొందవలెనని నా హృదయాభిలాషయు వారి విషయమై నేను దేవునికి చేయు ప్రార్థనయు నయ్యున్నవి. వారు దేవుని యందు ఆసక్తి గల వారిని గురించి సాక్ష్యం ఇచ్చుచున్నారు. అయినను వారి ఆసక్తి జ్ఞానానుసారమైనది కాదు. സഹോദരന്മാരെ, അവർ രക്ഷിക്കപ്പെടണം എന്ന് തന്നെ എന്റെ ഹൃദയവാഞ്ചയും അവർക്ക് വേണ്ടി ദൈവത്തോടുള്ള യാചനയുമാകുന്നു. మొదటి వచనం, సహోదరులారా, ఇశ్రాయేలీయులు రక్షణ పొందవలెనని హృదయాభిలాషయు వారి విషయమై నేను దేవునికి చేయు ప్రార్థనయున్నది. കഴിഞ്ഞ കാലത്ത് ജീവിച്ചിരുന്ന എല്ലാ ദൈവമക്കൾക്കും ദൈവദാസന്മാർക്കും ഉണ്ടായിരുന്ന ഒരു വലിയ ക്വാളിറ്റിയാണ് ആത്മാക്കൾ രക്ഷിക്കപ്പെടണമെന്ന വാഞ്ചയോടെ പ്രാർത്ഥിക്കുകയും എൻകറേജ് ചെയ്യുകയും മുമ്പിൽ നിൽക്കുകയോ ചെയ്യും. గత కాలంలో ఉన్న విశ్వాసులందరికీ ఉన్న ఈ గొప్ప మంచి సద్గుణం ఏమిటంటే ప్రజలందరూ నశించిపోతున్న ఆత్మలందరూ రక్షింపబడాలి అని వారి కొరకు ప్రార్థన చేస్తూ ప్రోత్సహిస్తూ వారికి వెన్నుతట్టి ముందు వెనక్కి ఉండి ప్రోత్సహిస్తూ నడిపించిన వారిగా ఉండేవారు. ഈ സുവിശേഷ ഘോഷണമാകുന്ന ഓട്ടക്കളത്തിൽ ഓടുന്ന ഓരോ ഓട്ടക്കാരനും അവന്റെ മനസ്സിൽ നിർണയിച്ചിരിക്കേണ്ടുന്ന കാര്യം അനേകർ ഓടുന്നുണ്ട്. പക്ഷെ എനിക്ക് ആ കിരീടം കിട്ടണം, അതുകൊണ്ട് ഞാൻ കോമ്പറ്റീഷനോട് നോക്കിക്കൊണ്ട് അവരുടെ മുമ്പിൽ എത്തുവാൻ നോക്കണം, കുതിച്ചോടുകയാണ്. ఈ సువార్త ప్రకటించే పరుగు పందెములో నిలుచున్న ప్రతి సువార్త సేవకునికి ఏముండాలి? పోటీతత్వం. నాతో పాటు నాకు ముందు ఎంతో మంది పరిగెడుతున్నారు, కానీ బహుమానం పొందడానికి వారి కంటే ముందు నేనే పరిగెట్టాలి అన్న పోటీతత్వం నుండి పరిగెట్టాలి. 16 വാക്യം 9:9-16 ഒടുവിലേക്ക് ഈ ഓട്ടക്കാരന്റെ മനസ്സിൽ കിടക്കുന്ന ആ വേദന, ഞാൻ സുവിശേഷം അറിയിക്കുന്നില്ല എങ്കിൽ എനിക്ക് അയ്യോ കഷ്ടം. మొదటి కొరింథీ 9:16 చివరి భాగం చూడండి. సువార్తను నేను ప్రకటింపకపోయిన యెడల అయ్యో నాకు శ్రమ. ഈ കാഴ്ച മോളിൽ കാണുന്ന ആ കിരീടത്തിന്റെ കാഴ്ചയോടുകൂടെ ഈ ഓട്ടക്കളത്തിൽ ഓടുമ്പോൾ അവന്റെ ഹൃദയത്തിന്റെ ആ ബുദ്ധികളിലും രക്തധമനികളിലും കൂടെ ചിന്ത വരുന്നത്, എനിക്ക് അയ്യോ കഷ്ടം, സുവിശേഷം അറിയിച്ചേ മതിയാകൂ, സുവിശേഷം അറിയിക്കാതിരിക്കാൻ കഴിയുകയില്ല എന്നുള്ള ഉത്തരവാദിത്വമെടുത്ത് അവനോട് തന്നെ അയ്യം വിളിക്കുന്ന കാഴ്ചയാണ് നാം കാണുന്നത്. ఈ యొక్క సువార్తికుడైన పౌలు తనకు పొందబోవు ఆ కిరీటమును చూచి తనలో తాను తన హృదయంలో ప్రవహిస్తున్న రక్తధారలు, ధమనికలు, బలికలు అంతటిలో నుండి తనకు బాధ, అది పొందుకోవాలని నేను సువార్త ప్రకటించాలి, ప్రకటించకపోతే అయ్యో నా కష్టం అంటూ తనకు తాను బాధపరిచి చెప్తున్నాడు. 16 വാക്യം ഇങ്ങനെ നമുക്ക് ചിന്തിക്കാം. സുവിശേഷം അറിയിക്കുക എന്നുള്ളത് എന്റെ ദൗത്യം. 16వ వచనంలో చూస్తున్నాం, సువార్త ప్రకటించుట నా మీద మోపబడింది, అది నా బాధ్యత. അങ്ങനെ ചെയ്യുമ്പോൾ എനിക്ക് പ്രശംസിക്കാനൊന്നുമില്ല, ഞാൻ എന്റെ ഉത്തരവാദിത്തമാണ് ചെയ്യുന്നത്. సువార్త ప్రకటించడం వల్ల నేను గర్వపడను, అతిశయపడను, కేవలం అది నా బాధ్యతే. ഞാൻ ചെയ്യുന്നില്ല എങ്കിൽ ഞാൻ മനസ്സിലാക്കുന്നു ഇതിന്റെ നെസസിറ്റി എന്റെ മേലുണ്ട്, മറ്റുള്ളവരുടെ മേലല്ല, എന്റെ മേൽ കർത്താവ് തന്നിരിക്കുന്നു എന്നുള്ള ആത്മബോധം. ఇది నేను సువార్త ప్రకటించకపోయినా యెడల ఆ భారము వేరే వారి మీద కాదు, ప్రకటించాల్సిన భారం నా మీద మోపబడింది అని తెలుసుకోవాలి. ഞാൻ വിശേഷം പറഞ്ഞില്ല എങ്കിൽ എന്റെ അയൽപക്കക്കാരൻ, എന്റെ കൂട്ടുകാരൻ, എന്നോട് കൂടെ ജോലി ചെയ്യുന്നവൻ, എന്റെ വീട്ടിലുള്ളവൻ, എന്റെ വില്ലേജിലുള്ളവൻ മരിച്ച നിത്യനാശത്തിലേക്ക് പോകും. അത് കണ്ടു നിൽപ്പാൻ, അത് ഒഴിവാക്കാൻ, കുറ്റക്കാരനാകാൻ എനിക്ക് കഴിയില്ല. നെസസിറ്റി, കാലക്കാല సమయమందాయి. అందుకే మనం ఏం నేర్చుకోవాలంటే ఇందులో నుంచి, నేను ఒకవేళ సువార్త ప్రకటించకపోయిన యెడల నా ఇరుగువారు, పొరుగువారు, సహోద్యోగులు, లేకపోతే నా ఊరిలో ఉన్నవారు, చుట్టూ ఉన్నవారు నశించి నరకానికి వెళితే నేను దోషిగా దేవుని ఎదుట నిలవబడడానికి ఇది సమయమా? కావలి కాయువాడా, ఇప్పుడు సమయం ఎంతైంది? ప్రైజ్ ది లార్డ్. 16వ వాక్యం verse 16 again. 16వ వచనం 9-16 మరొకసారి. സുവിശേഷം അറിയിക്കുക എന്നുള്ളത് എന്റെ ഉത്തരവാദിത്വം. సువార్త ప్రకటించవలసిన భారం నా మీద మోపబడింది. അങ്ങനെ ചെയ്താൽ അതിൽ എനിക്ക് പ്രശംസിക്കാൻ ആവശ്യമില്ല. సువార్త ప్రకటిస్తున్నందుకు నేను అతిశయపడాల్సిన అవసరం లేదు. ചെയ്യുന്നില്ല എങ്കിൽ നെസസിറ്റി എങ്ങനെ അവനിലുണ്ട്.
చేయకపోయినా ప్రకటించాల్సిన అవసరం భారత మీద ఉంది అన్న జ్ఞానం మాకుంది. ഞാൻ അറിയിക്കുന്നില്ല എങ്കിൽ കഷ്ടം, എനിക്ക് അയ്യോ കഷ്ടം. నేను ప్రకటించకపోతే నాకే శ్రమ, అయ్యో నాకు శ్రమ. ഇനി 17ാമത്തെ വാക്യം. ఇప్పుడు 15 వచనం. ഞാനത് മനഃപൂർവ്വം നടക്കുന്നു എങ്കിൽ എനിക്ക് പ്രതിഫലമുണ്ട്, മനഃപൂർവ്വം അല്ലെങ്കിലും കാര്യം എന്നിൽ വരമേൽപ്പിച്ചിരിക്കുന്നു. ఇది నేను ఇష్టపడి చేసినట్లుగా నాకు జీతం దొరుకును, ఇష్టపడకపోయినను గృహ నిర్వాహకత్వం నాకు అప్పగింపబడెను. Praise the Lord. The dispensation of the gospel is committed on me. సువార్త ప్రకటించాల్సిన గృహ నిర్వాహకత్వం నాకు ఇవ్వబడింది, నా మీద పంపబడింది. ఇది വലിയൊരു അറിവാണ്. ఇది నిజానికి చెప్పాలంటే ఇది గొప్ప జ్ఞానం మనం తెలుసుకోవాలి. വലിയൊരു ഉത്തരവാദിത്വമാണ്. ఇది మన మీద ఉంచబడిన గొప్ప. ഏത് രക്ഷിക്കപ്പെട്ട വിശ്വാസിയും ദൈവത്തിനായി വിളിച്ചു വേർതിരിച്ചിരിക്കുന്ന ദൈവദാസനും ദൈവദാസിയും അവരുടെ സ്വന്തമായ ഒരു കൺവിക്ഷനാണ് ഈ സുവിശേഷ ദൗത്യം ఎంతమేల్ బలమేల్పించిరిക്കുന്നു. రక్షింపబడిన ఏ విశ్వాసి అయినా, దేవుని పని కొరకు పిలువబడిన ఏ సేవకుడైనా, ఏ దాసి అయినా వ్యక్తిగతంగా వారు ఉండాల్సింది సువార్త ప్రకటించడానికి దేవుడు నా మీద ఈ భారాన్ని మోపాడు అన్న జ్ఞానం ఉండాలి. దేవదూతన్మార్కే ఈ అనుగ్రహం కర్తావు పడుతుందిല്ല. దేవుడు తన దూతలకు ఈ గొప్ప ఆశీర్వాదం సువార్త ప్రకటించే అవకాశం ఇవ్వలేదు. నమ్మకాలను పొందిరిക്കുന്നത് మనుష్యులమైన మనకే సువార్త ప్రకటించే అవకాశం ఇచ్చాడు. పత్రోసే నీ ఏంటి ఆడినే మేయిక, పేతురు నీవు నా గొర్రెలను మేపుము. കർത്താവിന്റെ ശുശ്രൂഷ ഭൂമിയിലെ വേലയിൽ എനിക്ക് നിങ്ങൾക്ക് ഒരു ഭാഗവാക്കുതമേ വിശ്വസ്തരായി ആക്കിയിരിക്കുന്നുള്ള അറിവ് നമുക്ക് 1000 സ്തോത്രം കൊടുക്കുവാൻ മതിയായിട്ടുള്ളതാണ്. భూమి మీద దేవుని పరిచర్యకు నీవు నేను పాలిభాగస్తులమై ఉన్నాము అన్న విషయం తెలుసుకుని దేవునికి వేల కొలది స్తోత్రములు చేయడానికి ఒక కారణం ఇదవ్వాలి. യാതൊരു യോഗ്യതയുമില്ലാത്ത വ്യക്തിയെ കർത്താവ് വിളിച്ച് മാറ്റപ്പെടുത്തി അവനിൽ അറിവിന്റെയും അനുഗ്രഹങ്ങളുടെയും ആത്മീയതയുടെയും നിക്ഷേപങ്ങൾ കൊടുത്ത് അവനെ സമൂഹത്തിൽ അനുഗ്രഹമാക്കി നിർത്താൻ സുവിശേഷം. ఏ యోగ్యత లేని వ్యక్తిని దేవుడు పిలిచి మార్చి తనకు మారు మనసును అనుగ్రహించి కృపా వరములనిచ్చి జ్ఞానమునిచ్చి బుద్ధినిచ్చి సామర్థ్యమునిచ్చి అనేక మంది ఎదుట సాక్షిగా నిలవబడడమే సువార్త రకమే. അപ്പൊ 16 17 പൗലോസ് അപ്പോസ്തലൻ പറയുന്ന ആ കാര്യങ്ങൾ പ്രോഗ്രസീവ് ആയിട്ട് പോവുകയാണ്. അതിനെ സുവിശേഷം അറിയിക്കുക എന്നുള്ളത് എന്റെ ഉത്തരവാദിത്വം. 16-17 వచనాల్లో ఒక ఉన్నత దశలోనికి ఆ కార్యాలు ముందుకు వెళ్తుంది. 16వ వచనంలో సువార్త ప్రకటించాల్సిన భారం నాకు మోపబడింది. ഞാൻ ആ ദൗത്യം നിറവേറ്റുന്നില്ല എങ്കിലും నిర్బంధం ఎంతమేల్ ఉంది എന്നുള്ള അറിവ് എനിക്കുണ്ട്. ఆ మిషన్ కనుక నేను చేయకపోతే అది చేయాల్సిన అవసరత నా మీద మోపబడింది అన్న విషయం తెలివి నాకుంది. ഈ ആവശ്യകത എന്റമേൽ ഏൽപ്പിച്ചിരിക്കുമ്പോൾ ഞാൻ ചെയ്യാതെ പോയാൽ എനിക്ക് അയ്യോ കഷ്ടം. చేయాల్సిన ఈ ఆవశ్యకత ఈ భారం నా మీద మోపబడింది, నేను చేయకపోయినా అయ్యో అది నాకు శ్రమ. ഒരു വ്യക്തി കർത്താവിന് അപമാനവും ഉപദ്രവവും എല്ലാം ഏറ്റ് കോണുകളിലും സ്ട്രീറ്റുകളിലും വീടുകളിലും നടന്ന് സുവിശേഷം പറയുന്നതിന്റെ മഹിമ എന്താണ്? ఒక వ్యక్తి ప్రభువైన యేసుక్రీస్తు కొరకు అవమానం సహించి లేకపోతే హింస సహించి ఒక వీధిలో ఏదో ఒక మూలన నిలబడి సువార్త ప్రకటించడం వల్ల వచ్చే మహిమ ఏమిటి, గొప్పతనం ఏమిటి? ഈ സുവിശേഷത്തെ കുറിച്ചുള്ള അറിവും മഹിമയും ദൈവാത്മാവ് വെളിപ്പെടുത്തി കൊടുത്തപ്പോൾ ആ സുവിശേഷത്തോടെ അനുസരണക്കേട് കാണിക്കാൻ എനിക്ക് കഴിയില്ല എന്നാണ് പൗലോസ് പറയുന്നത്. ఈ సువార్తను కూర్చిన మహిమ ఏ విధంగా ఉంటుందో పౌలుకు దేవుడు చూపించినప్పుడు ఆ సువార్తకు అవిధేయుడను కాక ఇంటుని అంటున్నాడు పౌలు. 21 అపోస్తల ప్రవృత్తి 21 అధ్యాయం అపోస్తల కార్యం 21వ అధ్యాయం కొద్దాం. 13వ వాక్య అపోస్తలులు പറയുന്ന ഒരു വാക്ക്. 13వ వచనంలో పౌలు అపోస్తలుడు చెప్తున్న మాట, పౌలు ఇదెందుకు మీరు ఏడ్చిన గుండె బద్దలు చేసేదరేలా, నేనైతే ప్రభు అయిన యేసు నామము నిమిత్తము యెరూషలేములో బంధింపబడుటకు మాత్రమే కాక
చనిపోవుటకును సిద్ధముగా ఉన్నానని చెప్పాను. ഞാൻ യെരൂശലേമിലേക്ക് പോകുന്നു, കഷ്ടങ്ങളും ദുഃഖങ്ങളും പോരാട്ടങ്ങളും അവിടെ ഉണ്ട് എന്ന് അറിയുന്നു. പക്ഷെങ്കിൽ ഒന്നും മുഖാന്തരം ഞാൻ പുറകോട്ട് പോകുന്നില്ല. അവിടെ ഞാൻ കിട്ടപ്പെടുവാൻ മാത്രമല്ല, ഈ ക്രിസ്തുവിന് വേണ്ടി മരിപ്പാനും തയ്യാറായിരിക്കുന്നു. పౌలు అంటున్నాడు, నేను యెరూషలేముకు వెళ్తున్నాను, యెరూషలేములో కష్టము, బాధ, హింస నా కొరకు ఉందన్న సంగతి తెలిసి వెనక్కి వెళ్ళిపోవడం లేదు, కానీ ముందుకే వెళుతున్నాను. దానితో మాత్రమే కాదు, యేసు నామం నిమిత్తము మరణించడానికి కూడా ముందుకు వెళ్తున్నాను అంటాడు. ഇതെല്ലാം നാം വായിക്കുകയും കേൾക്കുകയും ചെയ്യുമ്പോൾ ഈ വാക്യങ്ങളും കേൾവിയും നമ്മളിൽ ഒരു ചലഞ്ച് വ്യത്യാസം ഉണ്ടാക്കുകയാണ്. ఈ వాక్యములు చదివి వాక్యములు ప్రసంగించినప్పుడు విని మనం విడిచిపెట్టడానికి కాదు, మనలో ఒక సవాలుతో కూడిన జీవితం మొదలవ్వాలి. എന്താണ് ఆ సవాలు ఏమై ఉండాలి? ഈ പൗലോസ് അപ്പോസ്തലനെ പോലെ ഈ സുവിശേഷത്തിന് വേണ്ടി ബന്ധിക്കപ്പെടുവാനും മരിപ്പാനും ഏത് കഷ്ടം അനുഭവിപ്പാനും ഞാൻ തയ്യാറാണ്. കാരണം ഇത് എന്റെ പക്കൽ ഏൽപ്പിച്ചിരിക്കുന്നു. ఈ అపోస్తలుడైన పౌలు వలె ఈ సువార్త కొరకు బంధింపబడడానికి, కష్టం సహించడానికి, హింస పొందడానికి నేను సిద్ధముగా ఉన్నాను. కారణం అది నా మీద మోపబడింది. Praise the Lord. സുവിശേഷത്തിന് ബന്ധനമുണ്ട്. సువార్త కొరకు వెళ్ళినప్పుడు బంధనం ఉంది. കഴിഞ്ഞ 2025 വർഷം സുവിശേഷത്തിന്റെ സ്റ്റോറി എന്ന് പറഞ്ഞാൽ പീഡനവും എതിരും പ്രതികൂലങ്ങളുമാണ്. గత 2025 సంవత్సరాలు మొదలుకొని సువార్త యొక్క కథ ఏమైనా ఉందా అంటే అది అనేకమైన అవమానము, నింద, శ్రమ, హింసలు మాత్రంతో కూడి ఉన్నది. మరణం వരെയും అనుభవించిన ఎത്രയോ పేరు మనం వాయిക്കുന്നു. చాలా మంది సువార్త చెప్తూ మరణించిన వారి గురించి కూడా మనం చదువుతాం, విన్నాం. ఈ మాసం 2వ తేదీ ఈ ఫిబ్రవరి 2వ తేదీన പാപ്പച്ചൻ ജോസ് പാപ്പച്ചനും ഭാര്യയും 5 വർഷത്തെ ജയിലിൽ 25,000 ഫൈൻ యూపీ గవర్నమెంట్ ఇస్తుందని వాయిച്ചു. యూపీ గవర్నమెంట్ జోస్ అంకుల్ తర్వాత తన భార్య వారు 5 సంవత్సరాలు చెరసాల శిక్ష, 25,000 ఫైన్ కూడా వారికి సువార్త ప్రకటించినందుకు వేయబడినట్టు మనము న్యూస్ లో చదివాం. അതിനുശേഷം 2 വേറെ കുടുംബങ്ങളെ മറ്റ് സ്റ്റേറ്റുകളിൽ 2 കൊല്ലവും 25,000 ഫൈൻ. దాని తర్వాత మరొక 2 కుటుంబాలు 2 సంవత్సరాలు శిక్ష, మరొక 25,000 ఫైన్ వారు కూడా వేయబడింది. ഇതുകൊണ്ട് സുവിശേഷം പ്രസംഗിക്കാതിരിക്കുമോ, ആളുകൾ നിൽക്കുമോ? ഇല്ല, അത് കൂടുതൽ ശക്തിയോടുകൂടെ മറ്റുള്ളവർ എഴുന്നേൽക്കുകയാണ് ചെയ്യുന്നത്. ఈ జైలు శిక్ష అనుభవించినందుకు సువార్త ఆపేస్తామా? కాదు, దీని ద్వారా మరింతగా ఇతరులకు సువార్త ప్రకటించడానికి ప్రోత్సహించేది ఉంది. ഈ ജോസ് പാപ്പച്ചന്റെ മകൻ നല്ല പഠിത്തവും ജോലിയുള്ള ഒരു ചെറുപ്പക്കാരൻ ഇത് ഉണ്ടായി കഴിഞ്ഞപ്പോൾ അവൻ തീരുമാനിച്ചു, എന്റെ പപ്പയെ ജയിലിട്ടുവെങ്കിൽ ആ പപ്പ പ്രസംഗിച്ച പ്രസംഗത്തെ, സുവിശേഷത്തെ ഞാനും പ്രസംഗിക്കും. ജോലി നിശ്ചയം ചെയ്ത് അവൻ വേലയ്ക്ക് ഇറങ്ങാൻ. జోస్ పప్పచ్చన్ గారి యొక్క ఈ జైలు శిక్ష గురించి తన కుమారుడు బాగా ఉద్యోగం చేసుకుంటూ మంచి పొజిషన్ లో ఉన్న ఆ కుమారుడు విన్నప్పుడు, నా తండ్రిని చెరసాలలో వేసినటువంటి ఆ సువార్త పరిచర్య, నా ఉద్యోగాన్ని విడిచిపెట్టి ఆ పరిచర్యను చేయడానికి వస్తాను అంటూ తీర్మానం తీసుకోవడానికి కారణమైంది. സുവിശേഷം പീഡനം കൊണ്ടോ മരണം കൊണ്ടോ തടവ് കൊണ്ടോ നൃത്തം ചെയ്യാൻ കഴിയില്ല. അത് സുവിശേഷം ദൈവശക്തിയാണ്. അത് ജയിലുകളെ ഭേദിക്കും, വാതിലുകളെ തുറക്കും, ഹൃദയങ്ങളോട് സംസാരിക്കും. 100 കൂടുതൽ വിശ്വാസികൾ ഉണ്ടാവുകയാണ് ചെയ്യുക. ఈ ప్రభువైన యేసుక్రీస్తు వారి యొక్క ఈ శుభవార్తను ఆపడానికి ఏ హింస గాని, ఏ కష్టం గాని, ఏ బాధ గాని ఆపలేదు. అది జైలు గోడలను బద్దలు చేయగలదు, చెరసాలలో ఉన్న సంఖ్యలను విప్పగలదు, మనుషుల హృదయాలను కూడా తెరవగలదు. కారణం ఈ సువార్త దేవుని శక్తి అయి ఉన్నది. നമ്മളെല്ലാം പീഡനയിലേക്ക് വന്നുകൂടാതെയില്ല സഹോദരന്മാരെ. నిజాన్ని చెప్పాలంటే సహోదరులారా, మనం సువార్త విషయంలో ఎలాంటి హింస పొందలేదు. എന്നാൽ സന്തോഷത്തോടെ നാം അത് ഏറ്റെടുത്ത് ദൈവത്തിന് വേണ്ടി നിൽക്കും. అందుకే మనం సంతోషంతో సువార్తను అందుకున్న దేవుని కొరకు దాని కొరకు నిలబడాలి. పౌలోస్ అపోస్తలుల వేరొక తీర్మానం వాయించాడు. పౌలు యొక్క మరొక తీర్మానం చదువుదాం. అపోస్తల ప్రవృత్తి 20:24. అపోస్తల కార్యములు 20:24 എങ്കിലും ഞാൻ എന്റെ പ്രാണനെ വിലയേറിയതായി എണ്ണുന്നില്ല.
എന്റെ ഓട്ടവും ദൈവകൃപയുടെ സുവിശേഷത്തിന് സാക്ഷ്യം പറയേണ്ടതിനെ കർത്താവായ യേശു തന്ന ശുശ്രൂഷയും തേക്കണം എന്ന് എനിക്കുള്ളൂ. Praise the Lord. అయితే దేవుని కృప సువార్తను గూర్చి సాక్ష్యం ఇచ్చుటందు నా పరుగును నేను ప్రభువైన యేసు వలన పొందిన పరిచర్యను తుదముట్టి పర్వాలేదు నేను నీతో ఉన్నాను అంటాను. എന്റെ കുഞ്ഞ് രാവിലെ സ്കൂളിൽ പോകണം, പക്ഷേ ഞാൻ നിന്റെ കൂടെ വരും. ఉదయం నా పిల్లలు స్కూల్ కి వెళ్ళాలి, అయినా పర్వాలేదు నేను నీతో వస్తాను సేవకి. സുവിശേഷ വേലയ്ക്ക് സഹകരിക്കാതിരിക്കാൻ 100 കുറ്റങ്ങൾ കാണുവാൻ നമുക്ക് കഴിയും. പക്ഷെങ്കിൽ എന്റെ പ്രാണനെ ഞാൻ വിലയേറിയതായിട്ടില്ല. ഐ ആം റെഡി, ഐ വിൽ ബി വിത്ത് യു. ഇതായിരിക്കും ഒരു സുവിശേഷന്റെ തീരുമാനം. సువార్తకు వెళ్ళకుండా 100 రకాల ఎక్స్క్యూజెస్ చెప్పడానికి మనకుంది, కానీ వారంతా పక్కన పెట్టి ఇదిగో నేను సిద్ధంగా ఉన్నాను, నీతో పాటు వస్తాను అన్నవాడు నిజమైన వాడు. എത്ര വില്ലേജുകൾ നമ്മുടെ ചുറ്റുപാടിൽ സുവിശേഷം അറിയിക്കാത്തതായി കിടക്കുന്നു. మన చుట్టూ మన ప్రాంతాల చుట్టూ రక్షణ సువార్త అందని చెప్పని వినని ఎన్నో గ్రామాలు ఉన్నాయి. కర్తావు പറയുന്നു, go and preach. ప్రభువు చెప్తున్నారు వెళ్ళి ప్రకటించుడి అన్నాడు. Remember that. ఓర్తిరికిగా go and preach. ప్రభు ఏమన్నారు? గుర్తుపెట్టుకోండి, వెళ్ళండి ప్రకటించండి. ഇതിനെ സബ്സ്റ്റിറ്റ്യൂട്ട് ചെയ്യുവാൻ പാടില്ല, ശ്രമിക്കരുത്. അത് പിശാചിന്റെ പരിപാടിയാണ്. దీనికి ప్రత్యామ్నాయము అనేది లేదు. గమనించండి, ప్రత్యామ్నాయం అనేది సాతాను పని. പുതിയ നിയമം എവിടെ എടുത്താലും preach, preach, വചനം പറഞ്ഞു, വചനം പറയുക, ഇതൊരു സുവിശേഷകന്റെ ഒരു വിശ്വാസിയുടെ ഉത്തരവാദിത്തമാണ്. క్రొత్త నిబంధనలు ఎక్కడ తీసినా ప్రకటించారు, ప్రకటించారు, బోధించారు అన్న పదాలు కనిపిస్తాయి. దీని అర్థం ఒక విశ్వాసి యొక్క బాధ్యత ఇది, ప్రకటించడం, బోధించడం. ഒരു വ്യക്തിയെ രക്ഷിക്കുന്നത് ഏതാ? ఒక వ్యక్తిని రక్షించేది ఏమిటి? റോമാലേഖനം 10-ാം അധ്യായത്തിൽ ഒരു വലിയ സർക്കിൾ ഇങ്ങനെ കാണാൻ കഴിയും. రోమిల రాసిన పత్రిక 10వ అధ్యాయంలో ఒక చక్రం మనం అలా చూస్తాం. അവിടെ എന്താണ്? സുവിശേഷം കേൾക്കാതെ എങ്ങനെ രക്ഷിക്കപ്പെടുന്നു ചോദിക്കുന്നത്. కాగా వింటాం. ప్రకటించువారు పంపబడిన ఎట్లు ప్రకటించుదురు. 14 నుండి వారు విశ్వసింపని వారికి ఎట్లు ప్రార్థన చేయుదురు, వినని వారిని ఎట్లు విశ్వసించుదురు. ప్రకటించువాడు లేకుండా వారెట్లు విందురు. ప్రకటించువారు పంపబడని ఎట్లు ప్రకటించుదురు. Praise the Lord. 13-ാം വാക്യം, കർത്താവിന്റെ നാമത്തെ വിളിച്ചപേക്ഷിക്കുന്ന ഏവനും രക്ഷിക്കപ്പെടും. 13వ వచనం, ప్రభువు నామమును బట్టి ప్రార్థన చేయువాడు ఎవడో వాడు రక్షింపబడును. ഈ ആളുകളെ സുവിശേഷം പറഞ്ഞ കർത്താവിലേക്ക് നടത്തുന്ന വേദപുസ്തകത്തിലെ ക്രിസ്റ്റൽ ക്ലിയർ ആയ ഭാഗമാണ് റോമാലേഖനം 10-ാം അധ്യായം 9-10 വാക്യങ്ങൾ. వ్యక్తులను ప్రభువు వైపుకు నడిపించి రక్షించడానికి ఏ విధంగా జరగాలన్నది అతి స్పష్టంగా బైబిల్ గ్రంథంలో రాయబడిన లేఖన భాగం. రోమీయులకు రాసిన పత్రిక 10వ అధ్యాయం 9-10 వచనాలు. ഒരാൾ ചോദിക്കുന്നു, എങ്ങനെ എനിക്ക് രക്ഷിക്കപ്പെടുവാൻ കഴിയും? ఒక వ్యక్తి అడిగాడనుకో, నేను రక్షింపబడడానికి ఎలా సాధ్యమవుతుంది, ఎలా రక్షణ పొందాలి? എന്താണ് ദൈവവചനം? అప్పుడు దేవుని వాక్యం దానికి കാരാഗൃഹത്തിൽ പൗലോസ് പറഞ്ഞു, കർത്താവായ യേശു ക്രിസ്തുവിൽ വിശ്വസിക്കാം, എന്നാൽ നീയും നിന്റെ കുടുംബവും രക്ഷപ്പെടാം. చెరసాలలో పౌలు అన్నాడు, ప్రభువైన యేసు నామమునందు విశ్వాసం ఉంచితే నీవు నీ ఇంటి వారు రక్షింపబడతారు. అదే అపోస్తల ప్రవృత్తిలో అవే ప్రాక్టికల్ లైఫ్ నడుస్తున్న కార్యక్రమం. అది అపోస్తలులు వారి యొక్క జీవితంలో వారు పాటించిన ప్రాక్టికల్ విషయాలు. എന്നാൽ ലേഖനത്തിലേക്ക് വരുമ്പോൾ ഉപദേശപരമായ ഭാഗം വായിച്ചിരിക്കണം. 19-ാം വാക്യം. అయితే ఆ లేఖనాల దగ్గరకు వస్తే బోధపరమైన విషయాలు రోమీయులకు రాసిన పత్రిక 10వ అధ్యాయం 9-10 వచనాలు. യേശുവിനെ കർത്താവെന്ന് വായ്കൊണ്ട് ഏറ്റുപറയുകയും ദൈവമവനെ മരിച്ചവരിൽ ഉയർത്തെഴുന്നേൽപ്പിച്ചെന്ന് ഹൃദയം കൊണ്ട് വിശ്വസിക്കുകയും ചെയ്താൽ നീ രക്ഷിക്കപ്പെടും. അപ്പം ദൈവവചനം വളരെ ക്രിസ്റ്റൽ ക്ലിയർ ആയി പറയുന്നു, നീ രക്ഷിക്കപ്പെടും. എങ്ങനെ നീ രക്ഷിക്കപ്പെടും? ഹൃദയത്തിൽ വിശ്വസിക്കുകയും വായ്കൊണ്ട് ഏറ്റുപറയുകയും ചെയ്യുമ്പോൾ. అప్పుడు నీవు రక్షింపబడదు అన్న మాట చూస్తున్నావు. ఎలా రక్షింపబడతా?
హృదయమందు విశ్వాసం నుంచి నోటి ద్వారా యేసు ప్రభువును ఒప్పుకున్నప్పుడు రక్షింపబడతారు. യോഹന്നാൻ 1:12 നാം വായിക്കുമ്പോൾ ഇതിനെ ഹൈലൈറ്റ് ചെയ്ത് വളരെ വ്യക്തമായിട്ട് പറയുന്നുണ്ട്. యోహాను 1:12 మనం చదివితే దీనికి హైలైటెడ్ గా ఇంకా గొప్ప స్పష్టంగా 12వ వచనంలో చెప్పబడింది. അവിടെ വായിക്കുന്നത് എന്താണ്? అక్కడ చూద్దాం యోహాను 1:12 അവനെ കൈക്കൊണ്ട് അവന്റെ നാമത്തിൽ വിശ്വസിക്കുന്ന ഏവരും ദൈവമക്കളാകുവാൻ ദൈവം അധികാരം നൽകി. യോഹന്നാൻ 1:12. యోహాను 1:12 తను ఎందరు అంగీకరించారో వారందరికీ అనగా తన నామమున విశ్వాసం ఉంచు వారికి దేవుని పిల్లల అధికారం దేవుడు ఇచ్చాడు. ఒప్పుకొని దేవుడు ఆయనను మృతులలో నుండి లేపెనని నీ హృదయమందు విశ్వాసం ఉంచితే నీవు రక్షింపబడతావు. അപ്പോൾ പിന്നീട് అంటే మరొక వ్యక్తి వెళ్ళి ప్రసంగించాలి. ആ ശബ്ദം കേൾക്കുമ്പോഴാണ് ഒരു വ്യക്തി വിശ്വസിക്കുന്നത്. ആശ്രയമെങ്കിൽ ആ വ്യക്തിയെ ഒരാൾ അയക്കണം. ఆ వ్యక్తి వెళ్ళి ప్రకటించాలి అంటే మరొక వ్యక్తి వారిని పంపించే സുവിശേഷം പറഞ്ഞ് ആളുകൾ രക്ഷിക്കപ്പെട്ട് നാം മുഖാന്തരം നമ്മുടെ വില്ലേജുകളിൽ దేవుని పిల్లగా మారుతారు. మన ద్వారా పరిచర్య అలా సాగుతుంది. ഇത് ഓട്ടക്കളത്തിൽ ഓടുന്ന ഒരു പ്രോസസ്സാണ്, ഒരു രീതിയാണ്. ఇది పరుగు పందెంలో పరిగెడుతున్న ఒక విధానం. ഇതൊന്നും നടന്നുകൊണ്ടിരിക്കുകയില്ല. നാം ഗോളിൽ എത്തുവാൻ പോവുകയാണ്. ఇదంతా కూడా చేయకుండా మనము గుళ్ళకి వెళ్ళిపోతామా? നമ്മുടെ കൂടെ സൈഡിലും മുമ്പിലും പുറകിലൊക്കെ ഒത്തിരി പേർ പോകുന്നു. പക്ഷേ എനിക്ക് അവരെക്കാൾ മാതൃകയും കാഴ്ചപ്പാടും ആത്മഭാരവും ഗോളിലെത്തണമെന്നുള്ള തീരുമാന ശക്തി ഉണ്ടായിരിക്കണം. మనతో పాటు మన యొక్క ప్రక్కన, నా వెనక, నా ముందు నాతో పాటు అనేక మంది పరిగెడుతున్నారు. అయితే వారందరికంటే ముందుగా నేను వారికి మాదిరిగా ముందుకు వెళ్ళి ఆ బహుమానం పొందుకుంటాను, అలా పరిగెడతాను అన్న తీర్మానం తీసుకునే సమయం. ആ തീരുമാനം ഉണ്ടാകണമെങ്കിൽ അപ്പോസ്തലനായ പൗലോസ് പറഞ്ഞതുപോലെ ഞാൻ കണ്ട ആ ദർശനത്തിന് വിരുദ്ധമായി എനിക്ക് ചെയ്യില്ല, ഞാൻ ഈ സുവിശേഷത്തിന് വേണ്ടി മരിക്കാനും തയ്യാറാണ്. ఆ విధంగా తీర్మానం తీసుకోవాలి. అంటే అపోస్తలుడైన పౌలు చెప్పినట్టు నేను చూసిన ఆ దర్శనమునకు వ్యతిరేకముగా విరోధముగా నేను నడుచుకోను అంటాడు. ദർശനത്തിന്റെ പടിവാതിൽക്കൽപ്പെട്ട് ആ കണ്ട ദർശനത്തിലൂടെ അവന്റെ അവസാന ശ്വാസം പിടിക്കുന്നത് പോകുന്നത് വരെ പൗലോസ് ഓടിക്കൊണ്ടിരുന്നു, മാറിയിട്ടില്ല. ഒടുവിൽ വരെ അദ്ദേഹം നിന്നു. దమస్కు మార్గానికి వెళ్తున్నప్పుడు తార్సువాడైన ఈ పౌలు దేవుని దర్శనం ఎప్పుడైతే చూసినాడో ఆ దర్శనమునకు వ్యతిరేకంగా విరోధంగా వెళ్లకుండా తాను పొందబో బహుమానం వైపు చూస్తూ పరిగెట్టాడు. ഈ വിഷൻ, ഈ വിളി, ഈ അറിവ് ഉണ്ടായിട്ടുള്ള ഒരു ദൈവദാസൻ മാത്രമേ പ്രതികൂലത്തിലും പ്രയാസത്തിലും ഈ വചനവുമായി എവിടെയും നിന്ന് സുവിശേഷം പറയുകയുള്ളൂ. ఈ దర్శనము, ఈ పిలుపు ఉన్న ఒక దేవుని సేవకుడు మాత్రమే ఎన్ని బాధలు, కష్టాలు, హింసలు వచ్చినా ఈ దైవ వాక్యానుసారమైన సువార్త పరిచర్య చేస్తూ పందెంలో గెలవగలడు. നമ്മുടെ ജീവിതത്തിന്റെ ലക്ഷ്യം ഒരു സുവിശേഷൻ എന്ന നിലയിൽ എന്താണ്? ఒక సువార్తికుడిగా మన జీవితంలో ఉన్న లక్ష్యం ఏమై ఉంది? ഓട്ടക്കളത്തിൽ ഒത്തിരി പേർ ഓടുന്നുണ്ട്, ഒരാൾ മാത്രം കിരീടം പ്രാപിക്കുന്നു. పరుగు పందెంలో అనేక మంది పరిగెడతారు, కానీ ఒక్కడికే బహుమానం దొరుకుతుంది. നിങ്ങളും അങ്ങനെ തന്നെ ഓടുമേ. అటువలే మీరును బహుమానము పొందునట్లుగా పరిగెత్తుడి. ഈ കേരളത്തിൽ നിന്ന് തിരിച്ചു നമ്മുടെ വില്ലേജുകളിൽ ചെല്ലുമ്പോൾ നാം ഒറ്റയ്ക്കായിരിക്കും. പക്ഷെങ്കിൽ നമ്മുടെ ഹൃദയത്തിൽ ആ ദർശനവും ആ ചൂടും തീരുമാനത്തോടുകൂടെ ദിനം പ്രതി വില്ലേജുകളിലും ചുറ്റുപാടുകളിലും പോയി സുവിശേഷം പറഞ്ഞ് യാതൊരു നിലയും കോംപ്രമൈസ് ചെയ്യാതെ കർത്താവിന് വേണ്ടി ഓടുന്ന ധീര യോദ്ധാക്കളായി നമുക്കെല്ലാം തീരാൻ നമ്മുടെ ട്രെയിനിങ്ങും വചന കേൾവിയും വചന വായനയും ഇടയാകട്ടെ എന്ന് ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఈ యొక్క కేరళ ప్రాంతానికి వచ్చి దేవుని యొక్క వాక్యం విన్న తర్వాత ఈ రోజు నుండి ఆ పరుగు పందెంలో బహుమానం పొందుకున్న వ్యక్తిగా నేను పరిగెడతాను అన్న ఈ వాక్యపు వేడి, ఈ తీవ్రత, లక్ష్యం ఇంటికి వెళ్ళిన తర్వాత కూడా మన పుట్టులాగున్న దేవుడు వాక్యం ద్వారా మనకు సహాయం చేయను గాక. మనకి మరొక Thank you.
ప్రియ సహోదరులారా, ఇంతవరకు దేవుని యొక్క వాక్యాన్ని మనం విన్నాం. So far we have heard the wonderful message from the Lord directly through His servant. Is it not the time that we take a decision boldly, Lord? No matter what happens in my life, it is the race that I am running, the race that I set before me, and I am towards reaching the goal. ప్రభా, నా జీవితాన్ని మరొకసారి రీడెడికేట్ చేసుకుంటున్నాను, నాకు సహాయం చేయండి. మన కళ్ళు మూసి వాక్యము ప్రతిఫలంతో ప్రార్థన చేస్తాను. ఆ బహుమానం పొందునట్లుగా నేను పరిగెడతాను, ఒక్కడే బహుమానం పొందినట్లుగా పరిగెడతాను అన్న ఆ తీర్మానం తీసుకున్నట్లు మనం ప్రార్థన చేద్దాం. ప్రేమ కలిగిన పరలోకమందున్న మా తండ్రి, నీ ఘనమైన నామమునకు స్తోత్రం చెల్లిస్తున్నాను. నీ దాసుని వాడుకున్నందుకు వందనాలు. అటువలే మీరును బహుమానం పొందినట్లుగా పరిగెత్తుడి. ఈ వచనం, ఈ ఫ్రేజ్ నా జీవితంలో ఉండలాగా సహాయం చేయండి. నా ప్రాణమును నాకెంత మాత్రం ప్రియమైనదిగా ఎంచుకోనలేదు. స్వార్థను ప్రకటించాల్సిన భారం నా మీద మోపబడింది. నేను ఆ బహుమానమును పొందుకుంటాను అన్న పౌలు యొక్క లక్ష్యం వలె గురి వద్దకి మేము పరిగెత్తులాగా సహాయం చేయండి. ఆంధ్రప్రదేశ్ నుండి పార్లమెంట్ అసెంబ్లీలో భాగంలో నీ వాక్యము వినడానికి, నేర్చుకోవడానికి వచ్చిన మేము తిరిగి వెళ్ళినప్పుడు కూడా ఇదే వేడి, క్రీస్తు కొరకు బ్రతుకుతాను, ఆత్మలను సంపాదిస్తాను, బహుమానాలు పొందుకుంటాను అన్న ఆ లక్ష్యము, ఆ గురి నాలో మాలో మండుచుండులాగా సహాయం